โซ่ สบายดีเด้อนะ มือกล้องก็นั่งสูงสูง เฮ้ย ต่อไป ไปสามไปบ่ได้ นัก มาฮอดแล้ว กำลังเทมัน เทมันเลย แม่มันเพิ่นนะ หลายซ้ำ ลมเนาะ เนาะ ลม ลมเอง มันเป็นผู้สั่งน้ำหนักอีก แกเชือกผมว่า โอ้ มันต้องเล่นกับพวกปากกระป๋องมา เด้อพี่น้องเนาะ เด้อเนาะ ขายมันมื้อนี้พี่น้อง ได้ เพื่อขึ้นมาเข้ากันคน ขายมันก่อน มื้ออื่นก่อนพี่น้องเนาะ มื้ออื่นพ่อกัน ขายมัน 30 โซ่ สบายดีเด้อนะ มือกล้องก็นั่งสูงสูง เฮ้ย ต่อไป ไปสามไปบ่ได้ นัก นักได้นะ แล้วออกไปที่บ้านเป็นมาเศร้าเลย หนาวนะ ลม ลมพัดเย็นจ้อยไป ต้องเหงือบเหงือบไป เฮ้ย เฮ็ดอ้าง มีอยากได้ใหม่บ่ แต่เกิดแม่งเลย เอ้ย เกิดแม่ง เกิดแม่งที่เราเลย อยู่ไปแน่เนาะ ได้สองบ่ได้ ได้สามบ่ได้ เนาะ ได้สองบ่ได้ ทำฮอดทางยางไปสำบายอยู่ เพื่อติดทางบ้านเฮานี่นะ ชั่วโมง ใช่ค่ะ มะม่วง ตั้งแต่นั่งเดียว เดียวไปทางหน้า เดียวทางหลังมันเฮีย มาฮอดแล้ว กำลังเทมัน แม่มันเพิ่นนะ หลายซ้ำ ลมเนาะ เนาะ ลม ลมเอง มันเพิ่นกะเท เทออกไป มันเฮาแห้งอีหลี ควันกุ้มๆ ว่าฝนสิตกอยู่นะ แม่นะฝนตก เนี่ยฝนตก บดสิดอก ฝนบ่ตกดอก ฮึบ ป้า กองทำภูเขาน้อยอันหนึ่ง เทแล้วเอารถไถไปชั่งน้ำหนักอีก แกเชือกผมว่า โอ้ มันต้องเล่นกับพวกปาก ปากกระป๋องมา พ่อบ้านเฮาก็ปลากด ควันขึ้นเนาะ มันกระสอบเข้าไปเด้อ ลมพัดไป เอาละ เทเบิดก่อน เทยังสอบอยู่ หมดแล้ว ถือต่อ เอาใช้การบ้าน จ้ะ พี่น้องเนาะ โอ้ มัน โอ้ มัน มาขายมันกับแม่รุ่นเพิ่นมื้อนี้ เก็บสอบ เก็บกระสอบ เสือเนาะ ครั้งแรกบ่จะมาเนี่ย ฮะ สบายดีใช่ป่ะ เขาว่าย่านเพิ่นบ่ให้เงินอยู่ แล่นกายแล้วก็มาเทเลย โย่ นี่ เห็นเนาะ บ่เคย หลัก 35 พี่น้องกันเนาะผู้ นี่สิเป็นลานตัวนอก บ้านศรีวิไลก็มีอยู่ แต่ลานในก็มี แต่เฮาเอามาขายลานนี้เนาะ ไป บัดนี้แล้วหรือบ่ โอเค ไปเนาะ ไปเข้าตลาดบ่ เข้าตลาดต่อบ่ มันยังไกลบ่ บ่ นี่เด้ หลักสถานีนี่เด้ ไปลองเบิ่งเนาะ ไปกินข้าวปุ้นข้าวเปียก อยู่ตลาดหลัก 35 พี่น้องเนาะ ไปพี่น้องเอ้ย เอาพี่น้องเอ้ยเนาะ หลังจากขายมันแล้วก็พาทางภรรยามากินเฝอกินข้าวเปียกก่อนพี่น้องเอ้ยเนาะ อยู่ตลาดหลัก 35 พี่น้องเอ้ยมื้อนี้ ปิ้งกอกปิ้งไก่ ปิ้งไก่เซโน่ ครับ ปิ้งไก่เซโน่ ปิ้งไก่ใหญ่ ปิ้งไก่หลัก 35 ครั้งแรกว่าจะมากินนี่ มาเลาะตลาด เลาะตลาดหลัก 35 นะ ได้ยินแต่ชื่อเนาะ กายอยู่ค่ะ กายอยู่ บ่ได้เคยแวะเนาะ กายไปค่ะ โดนพี่น้องกันเนาะ กลับเมือก็จะเมือไปปานมันอีก ปานมันตากไว้อีก เออ ปานมัน มาอุดหนุนร้านเฝอเพิ่นก่อน เคยไปเคยมาทางนี้ก็มา เคยหลัก 35 ซื้อกินข้าวกินน้ำ มันพวกมันเผาพี่น้องเนาะ โอ้โห มันเผา ซื้อมาลองมึงจักจุกก่อนน่ะ มาตลาด โอ้ ราคา อย่างมันเผาเนาะ รถหลายได้พี่น้องเนาะ อ๋อ มือข่อยมันแห้งโพะแห้งโพงเขาจับมันกิน ยังบานอยู่ เอามาเลย มา มันบายน้ำมันพืชนะ ที่เช่าอยู่ มาแล้วบาดนี้พี่น้องเนาะ โอ้ ใหม่ๆ สดๆ ร้อนๆ เลย กินพร้อมร้อนพร้อมผมเมา เจ้ายังร้อนเลยเนาะ มา มาพี่น้องมา กิน เดี๋ยวกินกระเปียกเหมือนกันก่อนมัน ที่เป็นอยู่บ่ โอ้ ตัวเนาะ เอา ก็สิขออนุญาตกินเฝอกินกระเปียกก่อนพี่น้องเนาะ เดี๋ยวติดตามตอนต่อไปเด้อพี่น้องเนาะ สบายดีป้าลุงไหม สบายดีป้าลุง พ่อแม่พี่น้องทุกคน เว้าหลังๆ แน่ เว้านะ สบายดีเด้อพี่น้องทุกคน ป้าลุง กินข้าวแล้วบ่ มื้อนี้คือมุมเมาแท้ปาก ฮะ ปีเปอร์ บ่ได้ช่วยหน้าให้มันจัก ฮะ บ่ เออ ไปใช้เมื่อวานนี่ ฮะ ไปใช้เมื่อวานนี่ ไปก้นมัน ไปก้นมัน เลย โอ้ ถ้างัดขึ้นก็เป็นได้ เออ งัดเป็นบ่ เลย บ่ได้ตั๋วติ บ่ได้ตั๋ว เว้าดีๆ นะ ดีๆ เอ อ มื้อนี้อยู่เฮือน มื้อนี้บ่ได้ไปบ่มื้อนี้ บ่ ดินบุญ ดินบุญไส ดินบุญอยู่เฮือนนะอาเอก บุญเฮือนโซลาจ้ะ นะ เออ อ่ะ มื้อนี้ก็ถือว่าพบพ้อกันมื้อนี้พี่น้องเนาะ ทางบ่าวเผยก็มาแต่ไปขายมันพี่น้องเนาะ พาทางภรรยาเพิ่นไปขายมันต้นนั่นแหละพี่น้องเนาะ มื้อนี้ก็บ่ได้ไปนำบ่าวแสนเพิ่นพี่น้องเนาะ ให้เพิ่นไปคนเดียว ทางบ่าวเผยมาแต่ขายมันแล้วก็สิได้ไปปั่นมันก่อน เพราะว่าทางแม่รุ่นเพิ่นปั่นมัน ป่นมันมื้อวานนี่พี่น้องเนาะ พอดีว่ามาฮอดเฮือนฮอดซานแล้ว ตอนนี้พี่น้องเนาะ กำลังสิให้แม่รุ่นเพิ่นเฮ็ดกินข้าวกินน้ำ ก็สิไปปั่นมัน แล้วก็ค่ำแล้วก็มาพี่น้องเนาะ ใส่ทั้งแม่รุ่นเพิ่นซักเครื่องซักหยังไว้ท่าพี่น้องเนาะ ถือมาพอดีมาฮอดเที่ยงพี่น้องเนาะ ไปขายมันอยู่ตลาดหลัก 3 พุ้นแหละพี่น้องเนาะ ย่าไปขายใกล้ๆ นึง เออ ขายใกล้แล้วเนาะ เอ้า มื้อนี้ก็ถือว่าอากาศลมๆ หนาวๆ พี่น้องเนาะ เออ เออ ม่วงนะ เออ ดอกเด้อ ม่วงยามัน หนาวมื้อนี้พี่น้องเนาะ เอ้า มื้อนี้ก็ถือว่าเขาจะขายมันแล้ว มื้ออื่น มื้ออื่นพี่น้องเนาะ มื้ออื่นจะเอาหาตัดผมก่อน ทางบ่าวเผยผมยาวเลย มื้ออื่นก็จะได้พากันตัดกะเกียมเนาะ ขึ้นไปบ้านลุงโจยหรือว่าน้องสายฝนคือเก่าเด้อพี่น้องเนาะ ขึ้นไปกะเกียมเรื่องเฮ็ดเฮือนของทางน้องสายฝน แล้วก็ทางลุงโจยนั่นแหละพี่น้องเนาะ พอดีว่าทางบ่าวเผยมาก็เพราะว่าเห็นข่าวพี่น้องเนาะ ข่าวทางคลิปของทางบ่าวหล้าเนาะ บ่าวหล้าเพิ่นออกมาเว้าว่าทางน้องเพิ่นน่ะเห็นแล้วว่าซั่นเนาะ ทางน้องเวยอะนะพี่น้องเนาะ ทางน้องเวยเห็นแล้ว คลิปทั้งบ่าวหล้าแน่ แล้วก็ทั้งบ่าวสัญญาแน่พี่น้องเนาะ เพิ่นออกมาเว้าว่าน้องเวยนั้นเห็นแล้วว่าซั่นเนาะ แท้จริงนะกะเพิ่นก็บ่ได้ไปไสดอกพี่น้อง น้องเวยนะพี่น้องเนาะ ตามที่ว่าทางบ่าวเผยฮู้ เพิ่นก็คือสิไปหาอยู่หากินเนาะ ไปหากบหาเขียด หากระปูกระปอม หาติดจักจอกจักจั่นแถวๆ นั่นแหละพี่น้องเนาะ เพียงแต่ว่าไปบ่พ้อน้องเพิ่นซื่อๆ พี่น้องเนาะ มื้อวานนี่ก็พอดีพากันไปฮอดแต่เฮือนน้องสายฝนพี่น้องเนาะ บ่ได้เข้าไปหาน้องเวยเพิ่นเนาะ แล้วก็กราบขอโทษขออภัย FC พี่น้องเด้อเนาะ ที่ติดตามพี่น้องเนาะ พอดีว่าพากันกะเกียมว่าสิเข้าไปหาน้องเพิ่นนั่นแหละพี่น้องเนาะ ช่วงประมาณบ่ายโมงบอกกันไว้พี่น้องเนาะ แล้วบัดนี้เห็นทั้งบ่าวแอนเพิ่นกับบ่าวจอนเพิ่นออกมาว่าน้องเพิ่นบ่เห็นพี่น้องเนาะ สาเหตุตอนแรกอะนะ สิว่าบ่ได้เข้าไป หลังจากที่ว่าทั้งบ่าวแอนบอกแล้วก็บ่ได้พากันเข้าไปเลยพี่น้องเนาะ ว่าเพิ่นไปจั่งใด บ่เห็นแบบใดเนาะ เฮาก็เลยสงสัยพี่น้องเนาะ บัดนี้ทางบ่าวเผยก็นั่งอยู่หั่นสักพักหนึ่งเนาะ ทางบ่าวแอนเพิ่นก็กลับแล้วพี่น้องเนาะ บัดนี้มีทางโทรศัพท์นั่นแหละพี่น้องเนาะ โทรมาหาประตูโจยเนาะ คนอยู่ทางบ้านน้องเบยนั่นแหละ อันนี้ให้พี่ฟังแบบเข้าใจนำกันเด้อพี่น้องเนาะ ว่ามันเป็นจั่งใดมาจั่งใดหั้นนะ เรื่องของทางน้องเบยนี่ว่าหายตัวไปนะพี่น้องเนาะ มีโทรศัพท์มาหาประตูโจยว่า โทรมาหาประตูโจยว่า เออ ทั้งพวกช่วยเหลือหั่นเพิ่นอยู่หั่นบ่ ว่าซั่นเนาะ ประตูโจยก็เลยตอบไปว่าเพิ่นอยู่นี่แล้ว ว่าเพิ่นกำลังสิเข้าไปพุ้นเด้ ว่าซั่นเนาะ ทั้งผู้โทรมาอยู่บ้าน นายบ้านทางบ้านนั่นว่าบ่ให้เพิ่นเข้ามาก็อย่า ว่าซั่นเนาะ คือแบบห้ามเฮานะพี่น้องเนาะ คือแบบห้ามเฮา บ่ให้เฮาเข้าไปวนนี่นะ บ่ให้เพิ่นเข้ามาก็อย่า ว่าซั่นเนาะ น้องเพิ่นบ่อยู่บ่เห็น ว่าซั่นเนาะ จักไปไส ว่าชาวบ้านถามหาก็บ่เห็น ว่าเนาะ อันนี้เฮาก็เลยบ่ได้เข้าไปพี่น้องเนาะ เพราะว่าเพิ่นว่าน้องเพิ่นบ่อยู่หั้นนะ บัดนี้พอได้ยินจากโทรศัพท์ว่าทางนั้นบ่เห็นแล้วก็เฮาก็เลยตัดสินใจก็บ่ได้เข้าไปพี่น้องเนาะ แล้วก็มีได้ยินทางบ่าวแอนว่ามีครูบาหรือว่าญาครูเนาะ หรือว่าพระอาจารย์เพิ่นเข้าไปหาน้องเพิ่นพี่น้องเนาะ เข้าไปหาน้องเพิ่น บัดนี้เข้าไปหาแล้ว ถ้าว่ามีครูบาหรือว่าพระอาจารย์เข้าไปหานี่ คือบ่มีไผถ่ายคลิปจ้ะพี่น้องเนาะ ว่าอยากมา อยากได้น้องเพิ่นไปบวชไปหยังว่าซั่นเนาะ ก็บ่เห็นทั้งคลิปบ่าวหล้าเพิ่นถ่ายเพิ่นหยังได้ แต่ปกติก็ต้องถ่ายแหละพี่น้องเนาะ ว่ามีครูบาเข้าไป นั่นแหละพี่น้องเนาะ ก็ถือว่าพากันบ่ได้เข้าไปเลยเนาะ ก็ทั้ง FC พี่น้อง หรือว่าหยังก็ให้ความสนใจติดตามกันหลายพี่น้องเนาะ สำหรับคลิปน้องเบยเนาะ ว่าหายว่าหยังไป FC ก็อยากให้มาอยู่กับลุงโจยเนาะ บ่ต้องไปซักซ้า ไปอยู่หั่นนะ มันบ่สะดวกสบาย ก็คือเท่าที่พ่อแม่พี่น้องเห็นนั่นแหละพี่น้องเนาะ มันก็น้ำฟืนไฟ จักอยู่จั่งใดเป็นจั่งใดเนาะ มันก็แปลกอยู่ได้พี่น้องเนาะ เรื่องนี้ก็เนาะ ให้พ่อแม่พี่น้องติดตามเบิ่งนำกันเด้อพี่น้องเด้อ สำหรับคลิป ทั้งน้องเบยเนาะ มื้ออื่นทั้งบ่าวเผยกับบ่าวแซนก็สิขึ้นไปพุ้นคือเก่า ไปติดตามสถานการณ์ว่ามันเป็นจั่งใด ที่ว่าเพิ่นว่าบ่หาย ว่าหายไปนะเนาะ พอดีถามทั้งเขา บ่าวพร บ่าวหล้า เพิ่นก็กลับออกมาจากบ้านลุงโจยคือกันพี่น้องเนาะ กลับออกมาแล้วว่าน้องเพิ่นน่ะบ่เห็นว่าซั่นเนาะ คือว่าบ่เห็นเนาะ เพราะว่าทั้งบ่าวหล้าน่ะเป็นคนนอนอยู่กับน้องเนาะ น้องไปน้องใสก็สิ คือสิบ่ฮู้แท้บ่เนาะ หรือว่าเพิ่นไปไสเนาะ แต่ว่าทางชาวบ้านว่าไปหาเขียดหาหยัง ไปหาเขียดหาติ๊กติ๊กจั่นว่าซั่นเนาะ ได้ยินเพิ่นออกมาเว้านะพี่น้องเนาะ แล้วบัดนี้บ่าวหล้าว่าทางบ่าวพรว่าสิพากันกลับมา แต่บ่าวพรน่ะกลับมาแล้วเนาะ แต่ทางบ่าวหล้ากับบ่าวสัญญาน่ะบ่ได้กลับมา เมื่อคืนนี่เนาะพี่น้องเนาะ กลับมาบอกว่า ว่าสิกลับมาบ้านน่ะ คือเห็นคลิปทั้งหลายๆ ช่องอะไรไปถ่ายเนาะพี่น้องเนาะ ว่าน้องเพิ่นบ่เห็นก็เลยอยู่ทางบ่าวหล้าเพิ่นกับพี่น้องเนาะ เห็นคลิปทางเพิ่นออกมาแจ้งก็ว่า สัญญาเมื่อคืนนี่ก็ว่าเห็นน้องเพิ่นแล้ว ว่าชาวบ้านเห็นแล้ว หากบ่เห็นตัวน้องเพิ่นพี่น้องเนาะ มีแต่ออกมาเว้าว่าเห็น บ่เห็นตัวน้องเพิ่นเนาะ อ่ะ ถ้ารอติดตามเบิ่งนำกันเนาะพี่น้องเนาะ ว่าแม่นแท้บ่เนาะ จักว่าเพิ่นเห็นดีๆ บ่ บ่เห็นดีๆ บ่ เฮาก็ยังบ่ฮู้เนาะพี่น้องเนาะ เฮาก็บ่ได้ขึ้นไปหั้นนะ เดี๋ยวมื้ออื่นขึ้นไปติดตามนำกันพี่น้องเนาะ ว่าทางน้องเวยนั่นไปหากินแท้บ่เนาะ หรือว่าไปแบบใด ไปหลบลี้ทีมงานบ่เนาะ อีกอย่างประเด็นหนึ่งก็คือหลายคนก็เลยเว้าว่าเพิ่นย้านพี่น้องเนาะ ย้านหยัง ทีมงานเฮาไป เฮาก็เข้าไปด้วยความหวังดีเนาะ ไปช่วยเหลือเนาะ เฮาไปถ่ายคลิป เฮาก็ซื้อน้ำซื้อใน ซื้อหั้นซื้อนี่ไปให้เพิ่นอยู่เนาะ หลังที่ว่าทางเขาเว้าเผยเข้าไปถ่ายก็น้องเพิ่นก็บ่ได้มีแบบว่าความย้านความหยัง ก็มีก็ถามกันปกติได้พี่น้องเนาะ มื้อนั้นน่ะ สาเหตุที่ว่าน้องเพิ่นก็มีปัญหาหลายอย่างอยู่เลยพี่น้องเนาะ คือน้องเพิ่นไปมื้อนั้นน่ะ เอารถบ่าวหล้าไปเนาะ เอารถบ่าวหล้าไป ขี่ไปไสแล้วก็พารถบ่าวหล้านั่นล้มโกบแตก แล้วก็คอมันก็คดเนาะ อันนี้ก็จักบ่าวหล้าเพิ่นสิฮ้ายน้องบ่ จักสิใดแล้ว เพิ่นก็เทื่อก็เพิ่นฮ้ายก็จักว่าหนีไปลี้ไปพักก็ได้พี่น้องเนาะ ก็ถือว่า อ่ะ ก็เคสของเพิ่นพี่น้องเนาะ ก็ถ้าติดตามเบิ่งกันเนาะพี่น้องเนาะ ว่าบ่าวหล้าเพิ่นสิเห็นตัวน้องเพิ่นแนวใดเนาะ ว่ามีใดเฮาจะไปถามน้องเพิ่นอีกเทื่อว่าเรื่องราวมันเป็นมาแนวใดพี่น้องเนาะ คือได้แบบหนีนะ หนีไปแบบคือว่าหนีเนาะ ทีมงานเฮาสิพยายามเข้าไปหาเนาะ อยากซอย อยากให้น้องเพิ่นดีๆ ก็สิหนีเฮ็ดหยังเนาะ ถ้าว่าเจ้าบ่มีความเบื้องหลังเนี่ยนะพี่น้องเนาะ ว่าง่ายๆ เนาะ ว่าผมเคยสงสัยคลิปนี้ตลอดเนาะพี่น้องเนาะ ผู้ใดไปถ่ายก็ยอดไลค์ยอดวิวเพิ่นเนี่ยก็ถือว่าไลค์แน่นอนผู้นี้พี่น้องเนาะ ก็เลยอีกอย่างก็มันบ่แม่นเคสของเฮาหั้นนะ มันเป็นเคสของทางบ่าวหล้าเพิ่นเนาะ เป็นลูกกำพร้าเนี่ยพี่น้องเนาะ กับผู้ใหญ่ก็ได้โทรมาหาทางบ่าวแสนอยู่พี่น้องเนาะ วานนี่ทางอยู่ไทยพุ้นน่ะเนาะ แต่ว่าเป็นคนลาวนี่แหละ อยากได้น้องเพิ่นไปเป็นลูกบุญธรรมหั้นเนาะ ก็หลายคนอยู่ เอา เฮาก็ติดตามรอเบิ่งน้องเพิ่นอีกเทื่อพี่น้องเนาะ สรุปแล้วนะ ถ้าว่าตัดสินใจเนาะ ทั้งสองก้ำสองฝ่ายนะพี่น้องเนาะ ให้น้องเพิ่นมาอยู่นำลุงโจยนะ ถือว่า โอ้ย ดีที่สุดเลยพี่น้องเนาะ มันก็บ่สารบน มันก็บ่วุ่นบ่วายแบบนี้เนาะ อันนี้จักอีหยังพี่น้องเนาะ เข้าไปหาก็ยาก ก็จักหน่อยว่าหนี จักหน่อยว่าพอบอกพอบ้านบ่เซ็นยอมรับยอมฮิบเนาะ หลังจากที่ว่าได้ฟังผู้ใหญ่ที่ว่าเพิ่นมาอยากได้เป็นลูกบุญธรรมน่ะ มันบ่ได้เกี่ยวพี่น้องเนาะ มันบ่ได้เกี่ยว หลังจาก เพราะว่าบ้านน้องเพิ่นน่ะ ให้ไปอยู่บ้านใดก็ได้ เซ็นให้ได้เนาะ มีแต่เจ้าเซ็นรับปุ๊บว่า เออ คนนี้ข้อยก็เซ็นรับ มีแต่เซ็นรับ เพราะว่าเฮาก็ให้น้ำให้ในเพิ่นอยู่ แต่ว่ามันก็เบิ่งเพิ่นไปก่อนเนาะ แต่ว่าเซ็นรับก็ทางบ้านเอื้อยเพิ่นว่าบ่มีปัญหา บ่มีปัญหา อันนี้มีปัญหา แต่ว่าทางในบ้านสนุนชัยนี่แหละ ย้านทางผู้ใดผู้หนึ่งเนาะ มันอยู่เบื้องหลังของน้องเบยหั้นนะ ว่าย้านเพิ่น คือเว้าแหละพี่น้องเอ้ยเนาะ ขออนุญาตบาดคำนำ ยื่นหมูยื่นแมวกันพี่น้องเอ้ยเนาะ เอาเงิน คือทางพ่อแม่พี่น้อง FC เว้าหั้นแหละ เอาเงินยื่นจังซี่จังซั่น เพิ่นก็ตัดสินใจบ่เซ็นให้แล้วก็แล้วพี่น้องเอ้ยเนาะ เว้าง่ายๆเลย บ่เคยสงสัยแบบนี้เนาะ ผู้ใหญ่บ้านโทรมาหาลุงโจยหั้นแหละ พวกข้อสงแบบ มันคือมันบ่งบอกหั้นนะพี่น้องเนาะ มันบ่งบอกว่าแท้จริงที่โทรมาถามอิหยังว่าพวกช่วยเหลือนั่นอยู่หั่นบ่ ว่าซั่นเนาะ ทั้งๆที่เวลาเฮาสิเข้าไปหาน้องเบยเพิ่นน่ะนะ ว่าบ่ให้เข้ามาก็อย่า ว่าซั่นเนาะ น้องเพิ่นบ่อยู่ ว่าซั่นเนาะ อยากจะท่าคือปิดบังอีหยังจักอย่างนั่นแหละพี่น้องเนาะ ก็คือแบบห้ามบ่ให้เฮาเข้าไปถ่าย อ๋อ นี่ใดนี่แหละพี่น้องเนาะ อันนี้ก็ติดตามเบิ่งกันอีกเทื่อเด้อพี่น้องเนาะ ถ้าเว้าเผย หากว่าผิดพลาดประการใดกราบขอโทษขออภัยพี่น้องเนาะ เว้าเผยก็ถือว่ามันเป็นไปได้บ่ที่ว่าน้องสิหลบลี้การช่วยเหลือเนาะ ทั้งๆที่น้องเพิ่นก็เป็นคนทุกข์ยากอยู่นะ ผู้ใดหลายๆคนเข้ามาซ่อยก็ถือว่ายินดีแล้วอะเนาะพี่น้องเนาะ สิไปหลบไปลี้เป็นเมื่อย หรือว่าเมื่อยถ่ายคลิปอิหยังก็มันก็บ่ถึงขนาดนั้นนะพี่น้องเนาะ เฮาถ่ายเฮาก็เอาน้ำเอาในให้เพิ่นกินอยู่ จักแหละว่าคนอื่นหรือว่าทีมงานอื่นเนาะ เพิ่นมีแต่ถ่ายเอา ไปถ่ายไปถ่ายเอา หรือว่าบ่เข้าใจน้องเพิ่นก็มีเนาะ นั่นแหละพี่น้อง เห็นคลิปแล้วเมื่อกี้นี่ ทางบ่าวเผยมาแต่ขายมันก็เบิ่งแล้ว ทั้งคลิปบ่าวหล้า ทั้งคลิปบ่าวพร ทั้งคลิปบ่าวสัญญาเนาะ มีแต่ว่าทางน้องเพิ่นน่ะกลับมาแล้วเนาะ แต่ว่ายังบ่เห็นตัวน้องเพิ่น มีแต่ว่ากลับมา เดี๋ยวเราจะขึ้นไปลุ้นเบิ่งนำกันพี่น้องเนาะ ทางบ่าวหล้าเพิ่นก็บ่ได้มามื้อวานนี่ เว้าว่าสิมา ลงมาแล้วก็บ่ได้มา กลับขึ้นไปตามหาน้องเพิ่นพี่น้องเนาะ ตามหาน้องเพิ่น อันนี้ก็จักแนวใด เฮาก็ยังบ่ฮู้ดอกพี่น้องเนาะ เพิ่นว่าเฮาบ่ได้อยู่ในเหตุการณ์ เพราะว่าเพิ่นบ่ให้ไป บ่ให้เข้าไป วานนี้เฮาทั้งทีมงานเฮาก็บ่ได้เข้าไปเลยเนาะ มีแต่พากันกลับมาพี่น้องเนาะ ได้ยินทางบ่าวแอนเว้า แล้วก็ทางผู้ใหญ่บ้านผู้นั้นโทรมาว่าบ่ให้ทีมงานช่วยเหลือเข้าไปก็อย่า บ่เห็นน้องเพิ่นจักไปทางใดว่าซั่นเนาะ ไปติดจักจั่น ไปหากบหาเขียดเนาะ ถ้าไปก็ต้องมาแล้ววะพี่น้องเนาะ นี่จนค่ำจนมืดเนาะ มันก็จักใดๆหั้นนะพี่น้องเนาะ ก็ทั้งสงสารน่ะ สงสารน้องเพิ่นอยู่เนาะ ว่ามันสิมีผู้ควบคุมอยู่นะพี่น้อง เว้าง่าย มีผู้ควบคุมน้องผู้นี้ คือทาง FC คอมเมนต์มาน่ะพี่น้องเนาะ ว่ามันต้องมีคนคนใดคนหนึ่งควบคุมน้องเพิ่นแบบจักจั่งใดพี่น้องเนาะ เอ้า ติดตามเบิ่งนำกันพี่น้องเนาะ เฮาก็บ่ฮู้เบื้องหลังเพิ่นพี่น้องเนาะ ว่าเป็นจั่งใดมาจั่งใดเนาะ ติดตามเบิ่งกันเรื่อยๆ ทางบ่าวเผยก็สิถ่ายให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเด้อ สำหรับคลิปนี้เนาะ ทางผู้ใหญ่ก็ให้ความสนใจมาหลายพี่น้องเนาะ ว่าทางน้องเพิ่นน่ะสงสาร ถ้าได้มาอยู่นำลุงโจยกับน้องสายฝนน่ะ คือสิบ่มีปัญหาหยังพี่น้องเนาะ มันสะดวกสบายเรื่องฟืนเรื่องไฟเรื่องน้ำเรื่องในเนาะ เรื่องการไปการมาก็สะดวกสบาย นั่นแหละพี่น้องเนาะ จะอยากให้น้องเพิ่นมาอยู่หั้นนะ เอ้า สำหรับคลิปนี้ทางบ่าวเผยก็ได้ขอตัวจบคลิปแล้วพี่น้องเนาะ ถ้าหากว่าผิดพลาด เว้าจาที่ว่าหัวโนหัวม่วนก็กราบขอโทษขออภัย FC พี่น้องหมู่เพื่อนเบิดสุผู้สุคนเด้อพี่น้องเนาะ เฮาก็มารู้ว่าน้องเบยเพิ่นน่ะว่าเห็นแล้วเนาะ ก็บ่กังวลปานใดพี่น้องเนาะ ว่าเห็นแล้ว แต่เฮาก็ยังบ่ได้เข้าไปหั้นนะพี่น้องเนาะ มื้ออื่นพี่น้องเนาะ มื้ออื่นสิพากันเข้าไปกับทางบ่าวแสนเพิ่น ว่าเห็นแท้บ่เนาะ ทางบ่าวหล้าเพิ่นไปเห็นจั่งใดมาจั่งใด ไปถามไถ่เบิ่งนำกันพี่น้องเนาะ ว่าเพิ่นไปไสมื้อน่ะเนาะ เพิ่นไปหาเขียดหากินแท้บ่ หรือว่าเพิ่นการหลบลี้ หรือว่าบ่อยากมาถ่ายคลิปบ่ หรือว่าเพิ่นย้านอีหยังสักอย่างบ่ หรือกลัวอีหยังสักอย่างบ่เนาะ มีคนข่มขู่จั่งซั้นจั่งซี้บ่ เฮาต้องไปถามจากปากของน้องเพิ่นพี่น้องเนาะ เพิ่นเป็นจั่งใดเนาะพี่น้องเนาะ เอา โอเค สำหรับคลิปนี้ทางบ่าวเผยลาพี่ลาน้องไปซะก่อนแล้วเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณ FC พี่น้องที่เข้ามาติดตามให้กำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็ประกบคนข้ามโฆษณาบ่าวเผยไปพี่น้องเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวบุญเผยนี่เด้อพี่น้องเอ้ยเนาะ ทางบ่าวบุญเผยก็สิขอตัวไปปั่นมันก่อน เอา มื้ออื่นติดตามกันใหม่เด้อพี่น้องเนาะ ไปติดตามกันเฮือนของน้องสายฝน แล้วก็น้องเวยนำกันพี่น้องเนาะ เรื่องราวของน้องเวยนี่ก็สิเป็นแบบใดมาจั่งใดก็ติดตามกันอีกเทื่อพี่น้องเนาะ เรื่องนี้ยังบ่จบแน่นอน ไปพี่น้องเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย